গেছিলা কাইল, বন্ধু দরজায় দিয়া তালা। ফিরে গেলাম এসে আমি ভর দুপুরের বেলা, কই গেছিলা কাইল, বন্ধু দরজায় দিয়া তালা। আমি আবার কই যিতাম? আমি তো ঘরোই আছিলাম। কেনে, তুমি আইয়া দেখছো না আমারে? না, আমি তো আইয়া দেখি তোরার ঘরো তালা মারা। আমরার ঘরো না কার ঘরো গেছলা? মনো কইরা দেখো। আরে, আমি দেখছত নি, ভুলে তোরার বাড়িত যাইতাম আর গেছি গিয়া রূপালীর বাড়িত। ইটা ভুলে গেছিলা না জাইন্না গেছিলা? না বে, ভুলে গেছি গিয়া। জানি তো, ভুলে গেছিলা না জাইন্না গেছিলা, আমি কিতা কুন্তা হুনছি না নি তে? তুই আবার কিতা হুনছত? কিতা হুনছি? তুমার যে রূপালীর সাথে সম্পর্ক, ইটা আমি জানি না? দেখো চাইন, তুই দেখাইলে আজ। হ্যাঁ? আর কেউর বাড়ি নাই? ও না, ইটা ঠিক অয়। ইটা ওই ঠিক অয় না, অখন তো ধরাত পড়ে গেছে, অখন তো আর কুন্তা কওয়ার নাই। আচ্ছা, তখন কিতা করতাম তুই ক? কিতা করতাম? তুমি আর কুনুদিন রূপালীর সামনেও যাইবা না। আচ্ছা, যাইতাম না। না গেলে তুই শান্তি নি? না, শান্তি না। তে? তুমি আমারে বিয়া করতা না? দেখো চাইন, বিয়া তো করতাম অইবে। বয়স আমার 20-র থাকি আমি বুড়ি অই যাইতাছি গা, তারপরে তুমি আমারে বিয়া করো না। মাই দেখো চাইন, তোর বয়স 20 কেরে বে, তোর বয়স 50 অইলে কি আমার কুনু অসুবিধা আছে? তোর বয়স যদি 50 অয়, তো আমিও বিয়া করমু। এইটা আর্থিং করে। Hello. Hello, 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 hello. এটাত ভলিউম দাও। Hello, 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 hello. Hello. না, ইলা বেটি মানুষ তো গলা চিকন, সাউন্ড কম মনো অয়। মনে হয়। আবার এটা ঝিনঝিন করলে? Hello. Hello, hello. ঠিক আছে। কই তোর বয়স 50 অইলে তো আমিও বিয়া করমু বে। এই, তুমি যে বিয়া করতা, আমার বয়স যদি 50 অয়, তুমি কিতা জোয়ান থাকবা নি তে? তুমি কিতা বুড়া অইতা না? ই সময় তুমার মাথাত তো চুল থাকতো না। দেখো চাইন, এই, বেটা মানুষ কুনুদিন হুনছত বুড়া অয়? বেটা মানুষ অইলো বট গাছের লাগান্তি, যত বয়স বাড়ে, অত মনো কর খালি ডাল বাড়ে। জি না, অখানে দিন আর এরকম না। মনো করো বুড়া অইলে বিয়া বও, কিন্তু টেকা থাকন লাগে, তুমার তো তাও নাই। তুই গো সোনা চিনলে খালি টেকাটা, আর কুন্তা চিনলে না। ও, তুমারে যদি না চিনতাম, তাইলে কি আমি তুমার সাথে অতদিন ধরি সম্পর্ক করি নি? ওইটা তো কই, টেকা চিনছত, শুক্কুর আলীর মনটা আর চিনছত না। অইছে, তুমার মন আমি 3.5 বছর ধরি চিনতাছি, ওই বিয়া তো আর করো না, খালি তুমারে চিনি। বিয়া তো করতাম অইবে, তোর বাপরে মনো কর খালি বাইল বুল দিয়া জুজবা করতাছি। এদিন বাজারো পাইছি তোর বাপরে, পরে তুই কইছলে না নি, বুলে তোর বাপরে চা পান খাওয়াইতাম। ও, কইছলাম তো। পরে তোর বাপরে ডাকিয়া নিয়া হোস্টেলো বইছি, বইয়া যেরা চা পান খাইছি, পরে তোর বাপরে একটা স্টার দিছি আর আমি একটা স্টার খাইছি। তুমি কিতা চাইতাছো আমার বাপে তুমার দ্বারে বিয়া দেখ আমারে, না চাইতাছো না? কেরে? তুমি আবার আমার বাপরে লইয়া সিগারেট খাইলা, কত বড় সাহসটা তুমার? দেখো চাইন, চা পান খাইলে বিড়ি তো মনো করো অটোমেটিক আয় আতো। এলিগা তুমি আমার বাপরে লইয়া সিগারেট খাইতা? আমার বাপ কিতা তুমার বন্ধু লাগে? ও না বে, তোর বাপ কিতা লাগবো আমার? আমার বাপ তুমার হউর অইবো। আরে হউরর ঘরর হউর। আচ্ছা তো যা। অখন মনো কর, চা পান, বিড়ি খাওয়ান যাইতো না বুঝছি। চা খাওয়ানি যাইবো আর পান, ই? জানি না, আর তুমার আমার বাপরে লইয়া কুন্তা খাওয়ান লাগতো না। কেরে? কুন সময় কিতা করো কে জানে? না, অখন মনো কর, তাইলে একবারে বাদ, চাও খাওয়াইতাম না, পানও খাওয়াইতাম না, বিড়িও খাওয়াইতাম না, যা। না, আমার বাপরে খাওয়াইতা গেলে গিয়া, রূপালীর বাপরে পাইলে তো ঠিক অয় আপ্যায়ন করতা পারবা, বুঝছো না? এ, তুই খালি মাঝখানর মাঝে কেরে রূপালীরে তে টানস, আমি বুঝি না গো। কইতাম না নি তে। দেখো চাইন, আচ্ছা, তোর বাপরে যদি আরেকদিন পাই না নি আমি বাজারো, পাইলে মনো কর ডাইরেক্ট পাও ধরি কমু, ফুলমা ভাই, আমার ভুল অইছে। আমার বাপ তুমার কিতা লাগে? এ, হউর লাগে বে, হউর, কমু হউরর ঘরর হউর, আমার ভুল অইছে, ও। তুমি কিতা শুরু কইরা দিছো আমি বুঝতাছি না। কেরে? তুমি কিতা চাইতাছো আমার বাপ যাতে তুমার দ্বারে বিয়াটা না দেয় একবারে? না বে, আমি তো চাইতাছি তোর বাপে আমার দ্বারে বিয়াটা দিত। কি চাইরা চাইতাছো? আর তুমার সাথে আমার প্রেম করারই ভুল অইছে, সব থাকি বড় কথা। কেরে? কেরে আবার? তুমি জানো না কিলিগা? একটা করলে আরেকটা করো, আল্লায় জানে তুমারে লইয়া কুন ফুড়িয়ে সংসার করবো। তুই করবে গো, তুই করবে, ই চিন্তা করিস না। আমি করমু, আমি তো ভাবছিলাম তুমি সরল সুজা, যেমনে কথা কমু এমনে হুনবা, কিন্তু অখন দেখতাছি একটা কইলে আরেকটা বুঝবা। দেখো চাইন, আমি তো সরল সুজা অইবে, আমি মনো করি একবারে জিলাপির লাগান্তি সুজা। জিলাপির লাগান তি সুজা না? তুমি যে সুজা। সব চিনো, তুমি যে শিয়ানা। দেখো চাইন, তুই কেরে ভাই ঘুরায় আগারে খালি ই কথা কটা কইতাছ, আমি তো বুঝলাম না। কইতাম না, একসাথে তুই দুই তিনটা প্রেম করতে পারো, আর ই উদ্দুর বুঝো না তুমি। আরে প্রেম তো একমাত্র করলে তোর সাথে করছি। খালি আমার সাথে করছো? আর এরার সাথে যেতা করছি, তা অইলো লাইন, লাইন। এলিগে তুই কই, জাতে মাতাল তালে ঠিক। কথাটা আমি ভুল কই না, বুঝছো? আচ্ছা যা। অখন আমি কইতাম না, তোর বাপর ধারে না আব্বারে পাঠাইতাম ক। তুমি কইতা কিলিগা? তোমার বাপরে পাঠাইতা, অতদিন ধরি আমি কিতা কইতাছি? তোমার বাপরে পাঠাইবার কথা কইতাছি না? ও আচ্ছা, আমি যদি তোরে বিয়া করি, তো তোর বাপরে আমি কিতা ডাকমু? শ্বশুর আব্বা। শ্বশুর আব্বা? ও। কে আব্বা কেরে কইতাম বে? আব্বা তো আমরার বাড়িত আছে এক বেটা। আরে তোমরা আমার ডাকলে কিতা অইছে? তুমি আমারে বিয়া করলে মনে করো আমিও তো তোমার আব্বারে আব্বা ডাকমু। হে, তুই আমার বাপরে কেরে বাপ ডাকতে? দেখোছেন, আমার যদি তোমার সাথে বিয়া অ, তাহলে আমার বাপরে ছাইড়া যাম, আমি তোমার বাপরে বাপ ডাকতাম না। তুই আইবা আমরার বাড়িত? ও, তোমরার বাড়িত যাম, আবার তোমার আম্মারেও আম্মা ডাকমু। খালি আমরার বাড়িত থাকবে, তোরার বাড়িত থাকতে না? আমরার বাড়িত তো যামু, মনে করো 6 মাস, 7 মাস পরে, ওই যদি একদিন যাই, যাইয়া 2-3 দিন থাইকা আবার আইমু। বাবারে, ইতা নাই, ইতা নাই। বিয়া করলে সুজা কথা, 6 মাস কামু তোরার বাড়িত আর 6 মাস আমরার বাড়িত। অইলে বিয়া করমু, নাইলে বাদ। যা। কিতা কইলা তুমি? খালি আমরার বাড়িত একলা একলা খাইতায়, আমি তোমরার বাড়িত খাইতাম না? কেনে, আমার বাপে কিতা খুচা দিয়া দিত না, যৌতুক দিয়া দিত না? ইতা উতা বুঝি না। আর ইতা বুঝো না কিতা? এই, তোমার বাপে যে তোমার মারে বিয়া করছিল, তোমার মা কিতা গিয়া তোমার নানা বাড়িত থাকতো না তোমরার বাড়িত থাকতো? তোমার দাদা বাড়িত? ইতা তো আমি জানি না, আব্বারে জিগাইতে অইবো। তোমার আব্বারে যাই জিগাও, এরপরে জুতা লইয়া দিব নে। কেরে? কেরে আবার? ইতা কিতা তুমি বুঝো না? আচ্ছা, ইতা উতা বাদ দে। মনে কর, তুই খালি এক কাম করবে, মাসে মাসে 20টা কেজি চাউল তোর বাপর বাড়িত নিবে। কিতা কইলা? 20 কেজি চাউল, আনাজ, মাছ, ইতা তো সব আমরার অই। তুমি যেন একটা কথা কইতাছো। এই, আমি অইছি আমার বাপের একমাত্র ফুরি। মনে করো, আমরা তো সবতাই করে, আনাই জুনাই সবই করে, কুনু কুস্তার বাদ নাই। বেটা কি বেটার ফুরিরে কুস্তা দিত না? ইতা কি আবার কওন লাগে? তোমার কি শরম লজ্জা নাই? উদ্দুর জ্ঞান অইতো না? ও, ইটাও তো ঠিক, না কইলেও দিব। তে না কইলে দিত না, আর কেউ আছে নি? তে আমার তো কুনু ভাইও নাই, আমি তো একলাও। তে এক কাম করস না, তোর আর যখন ভাই বইন নাই, তোর বাপরে ক, তোরার বাড়িত নিতুক আমারে। তুমি ঘর জামাই থাকতা? এবারে দেখবে, আমি যখন রাস্তা দি আটমু, মাইনষে আমারে কইবো, "দে ঘর জামাইর ঘরর ঘর জামাইয়া।" এরপরে তোমার যে বালা লাগবো না? ঘর জামাই কইলে বালা না নি বে? ঘর জামাই কইলে বালা? তখন তো আমার কথা হুনন লাগবো, তাইলে আমি তোমার ধারে বিয়া বইতাম কিলিগা? ও, ইটা তো ঠিক অইছে, আমারে বকবো না? ঘর জামাই কইলে যে বালা, তুমি যদি ইটা বুঝতা, তাইলে আর ই কথাটা কইলা না। আচ্ছা, তে যা বাদ, উঠি বালা দিল, 6 মাস তোরার বাড়িত কাম আর 6 মাস আমরার বাড়িত। আবার হ, এই আমার বাড়িত কিলিগা আইতাম, বিয়া যদি তোমার ধারে বইতে অইলে আমার বাড়িত কিলিগা আয়া খাওন লাগবো? আচ্ছা, তে তুই যা, আমি আব্বার সাথে বুঝিয়া লই, আব্বার সাথে না বুঝিয়া আমি কুস্তা কইতারতাম না। কিতা কইলা? 3.5 বছর ধরে তোমার সাথে সম্পর্ক করতেছে, আর অখন তোমার আব্বারে জিগাইবা? তোমার আব্বারে জিগাই কিতা আমার সাথে প্রেম করছিলা নি তে? বিয়া করার সময় বাপরে জিগাইবা, আর যখন আমার সাথে প্রেম করছে তখন তো বাপরে জিগাইছে না, তখন তো আর কেউ আছে কিনা ইটা দেখছে না। আচ্ছা, তে যাতে আমারে দুইটা দিন সময় দে বুঝবার লাগি। দুইটা দিন না, আর তোমারে দুইটা দিন সময় দিতা পারতাম না আমি। তুমি কেরে? কালকে আমারে আসরতে জানাইবা, আর আমি তোমার সাথে কুনুদিন দেখাও করতাম না, যদি আমারে তুমি বিয়ার আলাপটা না পাঠাইছো। আচ্ছা, তে যা, আমি পাঠাইতেছি, আব্বারে পাঠামু, যা। আচ্ছা, তে পাঠাইও। আচ্ছা। মনে করো যদি ভুল ভালো বিয়াটা অইয়া যায়, এরপরে মজাটা বুঝামু, বুঝছো? মাইয়ার আবার কিতা করতে? এরপরে তো কিতা কইবো, আর কিতা করমু, ইতা দেখবা বালা কইরা। আচ্ছা, তে তুই অনকা যা। যাইতাছি। যা। বাবা রে, ফুইলার ফুরি দে অখন অইছে গরম দেখায় রে। বিয়া করলে জানি কিতা করবো।